ఓకే మామ, వెల్కమ్ టు ఎపిసోడ్ 3 ఆఫ్ గుండుగాని కథలు. ఇప్పుడు ఏంటంటే మనం ప్రాపర్టీ వ్లాగ్స్ నుంచి వెరైటీగా మనము ఇప్పుడు అన్బాక్సింగ్ వీడియోస్కి వద్దాము. ఇప్పుడు నేను ఏం అన్బాక్సింగ్ చేస్తున్నా అంటే ఒక బొమ్మ కొన్నా. సో ఇది నేను ఒక పిల్లాడికి కొన్నా. నేను ఏంటంటే పిల్లాడికి కొన్నా కానీ నాకు కూడా కొంచెం ఆశ పుట్టింది, దురాశ పుట్టింది. కొంచెం ఆడుకుందాం మనం కూడా అసలు బొమ్మ ఏంది అని. సో ఏంటంటే ఇది డాడీ డ్రోన్స్ నుంచి నేను ఒక ఎయిర్ప్లేన్ కొన్నాను. సో ఇదేంటంటే ఆర్సీ ఏరోప్లేన్. సో మస్తు దూరం వెళ్తుంది. ఇది డ్రోన్స్ లెక్క కాదు, చక్కగా మన పేపర్ ప్లేన్స్ ఉంటాయి చూడండి, అట్లా ఆడుకుంటాం మనము. ఇదేంటంటే రిమోట్ కంట్రోల్ ఉంటుంది ఈసారి. ఇప్పుడు నేను ఏంటంటే 2000లో కొన్నా. ఆ 2000లో కూడా ఒక 300 డిస్కౌంట్ వచ్చింది నాకు అందులో. సో నేను అంత డీటెయిల్స్ ఇక్కడ వీడియో డిస్క్రిప్షన్లో పెడతాను, మీరు చూసుకోండి. అన్బాక్సింగ్ షురూ చేద్దాం. ఇదిగోండి, అన్బాక్సింగ్ అయిపోయింది. చూస్తున్నారు కదా, ఇది బ్లూ కలర్ అనుకుంటా. నేను ఇంకా బాక్స్ ఓపెన్ చేయాలి ఇప్పుడు. ఇదిగోండి, ఇన్ని కలర్స్లో వస్తాయి. ఇది ఎల్లో, రెడ్, ఇంకా బ్లూలో వస్తుంది. సో ఇక్కడ ఏంటంటే ఇదంతా రిమోట్ కంట్రోల్ వస్తుంది. నేను చెప్పినట్టు 2.4 GHz మీకు ఇంటర్నెట్లో వస్తుంది చూడండి, రోటర్లో. అది మస్తు దూరం వస్తుంది. సో మీరు కొంచెం దూరం ఎగిరేసినా సరే ఈ ప్లేన్ని పెద్ద ప్రాబ్లం ఏం లేదు. ఇదేంటంటే దీనికి డ్రాప్ ఇన్ క్రాష్ రెసిస్టెన్స్ ఉందంట. ఇక్కడ చూడండి రాసింది. ఎందుకంటే ఇదంతా స్టైరోఫోమ్తో చేస్తున్నారు ఈ బాడీ మొత్తము. ఇంకా ఏంటంటే ఇది యాంటీ కొల్యూషన్ సిలికాన్ హెడ్ ఉంది చూడండి. ఇది యాంటీ కొల్యూషన్ సిలికాన్ హెడ్ ఏం చేస్తుంది అంటే అది పుచ్చుక్ అవుతుంది మీకు ఎక్కడ తగిలినా సరే. అచ్చా, ఉల్టా ఉందా? ఏం కలర్? అరే ఏమైనా విరుద్ధంగా వచ్చిందా? ఎల్లో కలర్ వచ్చింది మనకి. ఇదిగోండి స్టైరోఫోమ్ బాడీ, ఇది మస్తు ఉంది. ఇక్కడేమో బ్యాటరీ వస్తుంది అనుకుంటా, బ్యాటరీ కూడా ఇచ్చిన. ఇదిగోండి ఒక రిమోట్ కంట్రోల్. సో ఈ రిమోట్ కంట్రోల్లో ఇక్కడ మనకి ఏం టైప్ ఆఫ్ బ్యాటరీ పెట్టాలనో కూడా చెప్పేసినాడు. AAA బ్యాటరీస్ పెట్టాలి ఇందులో, ఒక 3 ఆడబెట్టి ఇవ్వడు, మనమే పెట్టుకోవాలి. ఇక్కడ 2 పెడదాము. ఇవేమో ల్యాండింగ్ గేర్ మనం ఫిక్స్ చేసుకోవాలి. ఇదిగోండి 3 ఉంటాయి కదా, మీరు నార్మల్ ఏరోప్లేన్లో కూడా చూస్తుంటారు. ముందర ఒకటి, వెనకాల 2 వీల్స్. ఇదేమో ఎక్స్ట్రా ఫ్యాన్స్. ఏమైనా క్రాష్ అయితే ఏమైనా అయిపోతే ఇదిగోండి ఇవి ఎక్స్ట్రా ఫిక్స్ చేసుకోవచ్చు మనము. మంచిగా ఇచ్చినాడు వీడు. ఇదేమో USB కేబుల్, మన ప్లేన్ బ్యాటరీ ఛార్జ్ చేసుకోవడానికి, రిమూవబుల్ కాబట్టి సూపర్. ఇదేమో ఫిక్సింగ్ టూల్. ఇప్పుడు చూద్దాం, ఫటాఫట్ ఫిక్స్ చేసేద్దాము. ఫిక్స్ చేసేసి మనము ఒక ఓపెన్ ఏరియాలోకి వెళ్ళిపోదాము, ఫ్లై చేద్దామని. ఓకే మామ, ఇప్పుడే ఫిక్సింగ్ చేసిన నేను మొత్తము. ఏంలే, ఇవి ఉన్నాయి చూడండి, ఈ ల్యాండింగ్ గేర్, ఇది ఇంకా ఇది జస్ట్ మీరు అట్లా గుచ్చి పెట్టేసేయాలి అంతే, ఏం చేయకూడదు. వెంకాల ఏంటంటే కొంచెం ప్రెస్ చేసి ఇలా పెడితే సరిపోతుంది. ఇంకా బ్యాటరీ ఇస్తాడు, జస్ట్ లోపల ఒక పిన్ ఇట్లా గుచ్చేసి పెట్టేసేయాలి, దానికి కనెక్షన్ ఉంటుంది. ఇంకా ఏంటంటే ఇక్కడ పైన కూడా జస్ట్ ఇట్లా పెట్టంగానే క్లిక్ అయిపోతాయి. ఇవి పెద్ద ఇష్యూ ఏం లేదు. ఇదంతా స్టైరోఫోమ్, ఏం కాదు. ఇది పిచ్చికి చెప్పినా కదా, ఏం కాదు దీనికి. ఇదేమో ఇందులో నేను ఈ డ్యూరాసెల్వి పెట్టిన బ్యాటరీలో, ఇవి AAA బ్యాటరీస్. సో AAA బ్యాటరీస్ పెట్టినాను. ఇది చక్కగా పనిచేస్తుంది, చూస్తున్నారా? ఇప్పుడు ఏంటంటే ఇది కూడా ఆన్ చేద్దాము. ఇదిగోండి, ఇప్పుడు నేను ఇది ఆన్ చేస్తున్నా, చూస్తున్నారా? లైట్స్ ఆన్ అవుతున్నాయి, భలే జింక్ చెక్ ఉన్నాయిలే. సరే, ఇప్పుడు ఆన్ చేసిన వాళ్ళము ఇది కూడా ఆన్ చేద్దాము. ఇప్పుడు థ్రాటిల్ ఇద్దాము. ఇది లెఫ్ట్ హ్యాండ్ సైడ్ ఏదైతే ఉందో అది థ్రాటిల్. చూస్తున్నారా? గాలి వస్తుంది. ఇది తిరిగి ఫ్యాన్వి గాలి తిరిగి ఇప్పుడు మనం ఇంకా ముందరకి చేసి, ఎందుకు వెళ్తలేదు ముందరికి? అయ్యయ్యో, అమ్మ జీవితం చూస్తున్నారు కదా అసలు ఎంత కష్టంగా ఉందో ఇది. నేను 33 ఇయర్స్ వచ్చి నేనే అష్ట కష్టాలు పడుతున్నా. పిల్లలకి కొంచెం ఈజీ అయి ఉంటుంది కానీ ఒకసారి చూసుకోండి
ఎందుకంటే ఇది ఊరికే ఇందాక నేను చెప్పినట్టు డ్రోన్ తీసుకున్నామా ఎగిరేసినామా అని కాదు. దీనికి సెన్సర్లు ఉండవు, ఏముండవు. మనమంతా రిమోట్ కంట్రోల్ అంతా మన చాకచక్యంలోనే ఉంటుంది. సో మళ్ళీ మళ్ళీ చెప్తున్నా, ఆలోచించి తీసుకోండి. ఎంత మనం డబ్బులు ఖర్చు పెట్టినా సరే, ఒక 2000 రూపాయలైనా సరే డబ్బులే కదా. సో నా పరిస్థితి ఎట్లుందంటే, నాట్యం ఆడవే రంగసాని అంటే నేల బాగాలేదనిందంట. సో అట్లా ఉంది నా పరిస్థితి. అందుకని కొంచెం ప్రాక్టీస్ చేయాలి. ఒకవేళ ప్రాక్టీస్ చేసి చక్కగా వస్తే నేను అప్పుడు చెప్తాను నేను మీకు. ఓకే, చలో మళ్ళీ వేరే ఎపిసోడ్ తోటి మళ్ళీ కలుద్దాం.